ห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ตี้เปิดวิทยุฟังอยู่เวลานี้ เจริญปอนญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋านสาระธรรมยามแลง ประจ๋ำวันนี้ วันก๋านตี้ 2 เดือนเมษายน พุทธศักราช 2562 วันนี้เป๋นวันเดือน 6 แฮม 13 ค่ำ พร่ำว่าเป๋นวันอังคาร วันอังคารตี้ 2 ของเดือนตี้ 4 ประจ๋ำปี๋ 2562 มกราเป๋น 1 กุมภาเป๋น 2 มีนาเป๋น 3 เมษาเป๋น 4 มาปะกั๋นแถมวันนึ่ง ในรายก๋านสาระธรรมยามแลง มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ ตั้งแต่เวลาบ่าย 3 จ๋นเถิง 4 โมง ต่อจากรายก๋านมรดกธรรม โดยต้านพระครู วัดวังสิงห์คำ หลวงพ่อพระครูวิสิทธิ์ศิลาภรณ์ ดำเนินรายก๋านจบไป ก็มาต่อในรายก๋านนี้ มาปะมาปบญาติโยมต้านตังหลาย ตั้งแต่วันจันทร์จ๋นเถิงวันศุกร์ 3 โมงเป๋นต้นไป เมื่อเจ๊าก็ตี๋ 3 เมื่อแลงก็บ่าย 3 มาปะมาปบญาติโยมต้านตังหลาย บางท่านก็อยู่ตี้บ้านพักผ่อน นอนฟังก็ได้ นั่งฟังก็ได้ สุดแล้วแต่ เอาความสะดวกสบายของท่านตังหลายว่า จะนั่งฟังนอนฟัง อยู่ตี้ไหนก็ฟังได้ อยู่ตี้รถ อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ตี้กาด อยู่ตี้ไหนก็ฟัง ก็ขออนุโมทนา ท่านผู้ฟังญาติโยมท่านตังหลาย หัวใจ๋ของครูบาอาจ๋ารย์นั้น มีแต่ความห่วงใยในลูกศิษย์ลูกหา ปรารถนาหื้อลูกศิษย์มีความเจริญรุ่งเรือง เหมือนเดียวกั๋นกับองค์พระสัมมาสัมพุทธเจ้า ตี้พระองค์ทรงมีหัวใจ๋เต๋มเปี่ยมด้วยพระมหากรุณา มีความปรารถนาตี้จะหื้อสรรพสัตว์ตังหลายหลุดป๊นจากความตุ๊กข์ ประคับประคองแนะนำสิ่งตี้ดี นำปากู้ชีวิตไปสู่ความเจริญรุ่งเรือง ผู้ใดก็ต๋าม ได้ปฏิบัติต๋ามกำสอนของพุทธองค์ ผู้นั้นก็จะได้เข้าเถิงธรรมอย่างตี้แต๊ ญาติโยมตังหลาย มีในพุทธศาสนานี้เต้าอั้น เมื่อปฏิบัติได้แล้ว ก็จะหันผลจริง มีสูตรสูตรนึ่งในตางพระพุทธศาสนา จื้อกามสูตร มีพระบาลีตี้แป๋มาแล้ว ความว่าดูก่อนภิกษุตังหลาย เด็กอ่อนอาจพึงเอาชิ้นไม้หรือชิ้นกระเบื้องเข้าใส่ในปาก เพราะความพลั้งเผลอของปี้เลี้ยง ปี้เลี้ยงพึงสนใจ๋เด็กน้อยนั้น แล้วรีบนำเอาชิ้นไม้หรือชิ้นกระเบื้องออกโดยเร็ว ปี้เลี้ยงผู้หวังประโยชน์มุ่งความสุขพึงกระทำอย่างนั้นโดยความอนุเคราะห์ แต่ว่าเมื่อใดเด็กน้อยนั้นเจริญวัย มีปัญญาสามารถ เมื่อนั้นปี้เลี้ยงก็วางใจ๋ในเด็กนั้นว่า เด็กนี้มีความสามารถในก๋านฮักษาตั๋วได้แล้ว ภิกษุก็ฉันนั้นเหมือนกั๋น ย่อมเป๋นผู้ตี้เฮาต้องฮักษา ตลอดเวลาตี้เธอยังบ่ทำด้วยศรัทธาในกุศลธรรม บ่กระทำด้วยหิริ ด้วยโอตตัปปะ ด้วยวิริยะ ด้วยปัญญาในกุศลธรรม แต่เมื่อใดภิกษุกระทำด้วยศรัทธา ด้วยหิริ โอตตัปปะ วิริยะ และปัญญาในกุศลธรรม เมื่อนั้นตถาคตย่อมวางใจ๋ในเธอว่า ภิกษุมีความสามารถฮักษาตั๋วเองได้แล้ว องค์พระศาสดาพระสัมมาสัมพุทธเจ้า เปรียบเหมือนบิดาของภิกษุ สามเณร อุบาสก อุบาสิกาตังหลาย ความฮักของพระองค์ตี้มีต่อพุทธบริษัทตังสี่นี้ เป๋นตี้ฮักตี้บริสุทธิ์ เพราะว่าพระองค์ปรารถนาจะหื้อกู้คนมีชีวิตตี้บริสุทธิ์บริบูรณ์ หมดจากกิเลสอาสวะ แล้วก็ทำนิพพานหื้อแจ้ง ก็เลยพยายามอบรมจี๊แนะเส้นตาง แล้วประคับประคองหื้อถูกต้อง แม้จะมีเรื่องราวอะหยังเกิดขึ้น พระองค์ก็ทรงแก้ไขด้วยพุทธวิธีตี้ดีตี้สุด ท้าวความเรื่องตะวา ญาติโยมตี้ฟังตะวาก็คงจะปอจ๋ำได้ เรื่องตี้พระเมตติยะกับภุมมชกะ ไปจุหื้อนางภิกษุณีใส่ความทัพพมูลบุตร หลังจากตี้นางเมตติยาภิกษุณีได้กล่าวโต้ษพระทัพพมัลลบุตร ว่าต้องอาบัติปาราชิกขาดจากความเป๋นภิกษุ ซึ่งเป๋นเรื่องตี้ใหญ่โตพอสมควร แต่พระองค์ทรงทราบความจริงด้วยสัพพัญญุตญาณแล้ว แต่ก็ปล่อยหื้อกระบวนก๋านสืบสวน เพื่อความกระจ่างแจ้งแก่คนตังหลาย เมื่อก๋านสอบสวน ปบว่านางภิกษุณีนี่ได้ใส่ร้ายพระทัพพมัลลบุตรอรหันต์เจ้า ตางคณะสงฆ์ก็ปรับอาบัติหนักแก่นางภิกษุณี เมื่อพระเมตติยะกับภุมมชกะฮู้ว่านางเมตติยาภิกษุณีจะต้องถูกลงโทษ โดยตี้จะต้องได้ป๊นจากความเป๋นภิกษุณี พระตึงสองก็เกิดความละอายใจ๋ อินดูสงสารนางภิกษุณีจะต้องมาฮับโต้ษแตน ก็เลยสารภาพต่อหน้าพระสงฆ์ตี้ทำหน้าตี้สืบสวนว่า ท่านตังหลาย ขออย่าได้หื้อนางเมตติยาภิกษุณีต้องสึกจากเพศพรหมจรรย์เลย เพราะนางภิกษุณีบ่ได้ทำผิดอะหยัง เพราะว่าหลงเจื้อผมตึงสองต๋น เพราะว่าผมตึงสองต๋นนี่ได้บอกหื้อนางไปใส่ความพระทัพพมัลลบุตร ความผิดตี้เกิดขึ้นข้าพเจ้าตึงสอง ป๋นต้นกึ๊ด เป๋นผู้ออกหัวกึ๊ด ทำไปด้วยความโขด แล้วต๋อนนี้ก็ฮู้สึกผิด เนี่ย ตี้ทำเพราะเสียใจ๋ อยากจะหื้อพระทัพพระมลบุตรนั้นมัวหมองพ่อง นะ ภิกษุตังหลายก็ปากั๋นติเตียนพระเมตติยะกับภุมมชกะ เมื่อกระบวนก๋านสอบสวนเสร็จสิ้นลงไป ก็กราบทูลพระพุทธเจ้า พระองค์ทรงบัญญัติเป๋นอมูลสิกขา บอกว่า ภิกษุโกรธแค้นแก้งโจทย์ภิกษุอื่นโดยอาบัติปาราชิกอันบ่มีมูล โดยหมายจะหื้อผู้ถูกกล่าวโต้ษเคลื่อนจากพรหมจรรย์ ต่อมาจะมีใผซักถามก็ต๋าม บ่มีใผซักถามก็ต๋าม อธิกรณ์นั้นบ่มีมูล ภิกษุผู้โจทย์นั้นต้องอาบัติสังฆาทิเสส โอ้ หนักเหมือนกั๋น น้องปาราชิกสังฆาทิเสส อันนี้เป๋นต้นบัญญัติเนาะ ผลของก๋านกระทำของพระตึงสองนั้นก็ถูกติเตียนจากพุทธบริษัทตังหลาย ก๋านกล่าวหาภิกษุอื่นโดยอาบัติปาราชิกบ่มีมูล เป๋นเรื่องใหญ่ เพราะถ้าบ่พิจารณาไต่สวนหื้อดี อาจจะทำหื้อผู้ถูกกล่าวหาต้องป๊นจากความเป๋นภิกษุ อันนี้ตี้จริงเรื่องนี้ก็เป๋นกรรมในอดีตของเปิ้นเหมือนกั๋น กรรมของท่านทัพพระมลบุตรนี่แหละ คือมีอยู่จาตินึ่ง พระทัพพระมลบุตรนี่ เปิ้นเกยผิดพลาด ไปกล่าวโต้ษพระอรหันต์รูปนึ่งโดยอาบัติปาราชิกบ่มีมูลความจริง บาปกรรมนี่ก็เลยส่งผลหื้อไปตกมนรกหลายแสนปี๋ มาจ๋นเถิงปัจจุบัน ก็เลยถูกเมตติยะกับภุมมชกะกล่าวโต้ษโดยอาบัติปาราชิกตี้บ่มีมูลเหมือนกั๋น แต่เรื่องนี้ยังบ่จบเตื้ออี้ ญาติโยม ยังบ่จบเตื้อ ยังบ่จบเพียงเต้าอี้เตื้อ ต่อมาวันนึ่ง เจ้าวัฏลิจฉวี เป๋นสหายเก่าของพระตึงสอง ก็เข้าไปหา ไปไหว้ไปสา ไปนมัสก๋านพระเมตติยะกับภุมมชกะ ก็บ่ทักบ่ทายบ่อู้ เจ้าวัฏลิจฉวีก็ถามว่า ผมมาแอ่วหาพระคุณเจ้า เป๋นจาใดพระคุณเจ้าเถิงบ่ยอมตอบยอมอู้กับโยม อี้เนาะ ผมทำผิดอะหยังกา นี่ ศรัทธาญาติโยม ก้าต๋อนแรกนี่น่าจะสำนึกแล้วนะเนาะ อันนี้ใจ๊ภิกษุณีบ่ได้ผล บ่าเดี่ยวนี้จะมาเป่าหูเจ้าเมืองแหมแล้ว เอาแหมแล้ว เอาแถมแล้ว ภิกษุตึงสองรูปนี้ก็ตอบว่า ท่านทำผิดต่ออาตมาเน่อ เพราะว่าหมู่อาตมาเนี่ยถูกพระทัพพระมลบุตรกลั่นแกล้ง แต่ท่านเป๋นเถิงพญาเจ้าเมือง กลับเพิกเฉยดูดาย เอาแล้ว ญาติโยมตังหลาย อาตมาโดนแกล้ง โยมไปนิ่งเฉย โอ้ อันนี้บ่ได้แล้ว ชักศึกเข้าบ้านแล้ว เอาโยมเข้ามาเกี่ยวแล้ว เนาะ เรื่องนิ้วเดียวเต้าอั้นน่ะ เนาะ ทีนี้เจ้าวัฏลิจฉวีก็เลยถามว่า แล้วพระคุณเจ้าจะหื้อโยมจ้วยอย่างใด ภิกษุตึงสองก็บอกว่า อ่ะ ถ้าโยมเต๋มใจ๋จะจ้วยเนาะ ก็หื้อไปเข้าเฝ้าพระพุทธเจ้า แล้วหื้อกราบทูลอย่างอี้ เอาข้อหานักไปเลย หื้อกราบทูลจาใด หื้อกราบทูลพระพุทธเจ้าว่า พระทัพพมลบุตรเป๋นจู๊กับภรรยาของท่าน โอ้ ข้อหานี้หนักปอสมควร ท่านผู้ฟังตังหลายลองตองผ่อเนาะ เป๋นเฮาจะไปบอกว่า ไปบอกหื้อเปิ้นว่าคนนั้นมีจู๊กับเมียตั๋วเก่า มันจะไปบอกว่า มันเป๋นเรื่องอับอาย แตนตี้เจ้ารัฐวิลิจฉวีนี่จะหันว่าเป๋นเรื่องละอาย กลับฮับกำภิกษุตึงสอง นะ เฮ่งไปเข้าเฝ้าพระพุทธเจ้าทันที นั่น บ่สามบ่สี่ บ่พิจารณา บ่ไตร่ตรอง อันเนี้ยศรัทธาเกินไป แต่ขาดปัญญา ตี้ทำลงไปเพราะศรัทธาพระเมตติยะกับภูมชกะ เพราะศรัทธาในพระตึงสองรูปนี้ ศรัทธาแบบบ่มีปัญญานี่เนาะ อันนี้เปิ้นฮ้องว่าหลับหูหลับต๋าแต๊นั้น บ่ลืมหูลืมต๋าแต๊นี่ ศรัทธาญาติโยมท่านตังหลาย เนาะ นี่ โป้ เป๋นบ่าเดี่ยวกับลงข่าวก่ะเนาะ ลงข่าวไป แชร์กั๋นไป เพื่อจะสืบสวนแล้ว เอ้ย เปิ้นบ่ผิด เดี๋ยวนี้จะได้อะ มันเป๋นเรื่องไปแล้วอะ เจ้าวัฏลิจฉวีหันว่า อินดูพระคุณเจ้าเนาะ ตึงสอง บ่ใจ้อินดูท้าวพระมลบุตรนะ เป๋นว่าอินดูเมตติยะกับภูมชกะ ก็เลยเป๋นแต่งหน้าแหต๋าแหเข้าไปหาพระพุทธเจ้าโล โธ่ ญาติโยมตังหลาย เนาะ พระองค์ก็เอาแหมแล้ว ขอโต้ษเน่อ ถ้าอู้กำง่ายๆ ความงัวบ่ตันหาย ความควายเข้ามาแทรก เนาะ โอ้ อินดูเหมือนกั๋นนะเนี่ย พุทธเจ้าเนี่ย สมัยพุทธกาลก็เนี่ย เรื่องราวอย่างอี้ก็มีมาเหมือนกั๋น คนนั้นฟ้องอย่างนั้น คนนี้ฟ้องอย่างอี้ อย่างตี้เกยเล่าหื้อญาติโยมฟัง สะปะเหมือนกั๋น หัวอกเนาะ เอ้า พระองค์ก็ตรัสสั่งหื้อประชุมสงฆ์แหละ เอ้า ไปฮ้องท้าวพระมลบุตรมากำมะ พระองค์ก็ตั้งต้นสอบถามว่า ท้าวพระมลบุตร เธอได้ทำอย่างตี้เจ้าลิจฉวีเนี่ย เจ้าวัฏลิจฉวีกล่าวหาจริงหรือ เธอทำอย่างอั้นจริงหรือ เอ้ย เป๋นดีอินดูเปิ้นเนาะ ศรัทธา เป๋นดีอินดูเปิ้น พระเถระก็กราบว่า โอ้ ภันเต ข้าแด่พระองค์ผู้เจริญ พระผู้มีพระภาคเจ้า พระองค์ก็ทราบว่าข้าพระองค์เป๋นคนอย่างใด พระองค์ก็ฮู้อยู่ลู อี้หรอ พระพุทธเจ้าก็ถามครั้งตี้สอง ถามครั้งตี้สาม ก็เหมือนตี้ถามครั้งก่อนนั่นแหละ ท้าวพระมลบุตร เธอได้เยียะได้ทำอย่างเปิ้นว่าแต๊ก่อ ท้าวพระมลบุตรก็ ผมเป๋นคนอย่างใด พระองค์ก็ฮู้อยู่ลู อย่า ศรัทธาญาติโยมตังหลาย อันนี้แปลง่ายๆ นะ ตี้จริงภาษาตี้มหาเปรียญ 8 เปรียญ 9 เปิ้นแปลนี่ต้องสละสลวยกว่านี้ แต่อันนี้มันภาษาตุ๊เจ้าบ้านนอก ฟังแบบง่ายๆ เนาะ มหาเปิ้นฟังเปิ้นอาจจะนึกตำหนิอยู่ ต้องขออภัยเน่อ อันนี้โดยอรรถ บ่ใจ้โดยพยัญชนะ แปลโดยอรรถ ไม่ใช่แปลโดยพยัญชนะ พระพุทธเจ้าก็ถามครั้งตี้สอง ครั้งตี้สาม พระองค์ตรัสว่า ทัพพะ ถ้าหากว่าเธอได้ทำ เธอก็บอกว่าทำ ถ้าเธอบ่ได้ทำ เธอก็จงบอกว่าบ่ได้ทำ ทัพพะมลบุตรก็กราบทูลพุทธเจ้าว่า ภันเต ข้าแด่พระผู้มีพระภาคเจ้า นับตั้งแต่ข้าพระองค์เกิดมา แม้จะฝันก็บ่เกยฝันนะ เสพเมถุนนี่ อย่าได้อู้เถิงเรื่องตื่นมาเลยพระเจ้าข้า พุทธเจ้าทราบความ ตี้จริงพระองค์ฮู้ด้วยญาณแล้ว แต่ใค่หื้อกระบวนก๋านสอบสวนนั้นมันชัดแจ้ง มันแจ้งต่อคนตังหลาย ก็บ่อั้นจะเป๋นตี้เคลือบแคลงสงสัย ตี้จริงพระองค์ฮู้แล้วว่า ทัพพมลบุตรบ่ได้เยียะบ่ได้ทำ แต่ถ้าพระองค์ตัดสินว่า ทัพพมลบุตรบ่ได้ทำ เขาก็จะหาว่า โอ้ อันนี้เด็กเส้นนู่นเนี่ย อี่หยังเมาะ เป๋นคนทำหน้าตี้จัดแจ๋งเสนาสนะ เป๋นคนทำหน้าตี้จัดคิวนิมนต์พระ พระองค์ปกป้องลู่นี่ มันก็จะเป๋นอย่างอี้หาเมาะ พระองค์ก็เลยป่อยหื้อกระบวนก๋านมีไปเรื่อยๆ ทีนี้พระองค์ก็รับสั่งหื้อภิกษุตังหลายว่า ภิกษุตังหลาย ถ้าอย่างนั้นนะ สงฆ์ตังหลายจงคว่ำบาตรเจ้าวัฏลิจฉวีเสีย กำว่าคว่ำบาตรนี่คือจาใด ญาติโยมจั้งเกยได้ยินก่อ คว่ำบาตร คว่ำบาตรเนี่ย คว่ำบาตรนี่จะต้องครบองค์นะ องค์แห่งก๋านคว่ำบาตรนี่ มีแปดอย่างเน่อ เป๋นความฮู้ อันนี้เอามาเสริมเนาะ คว่ำบาตรนี่มีแปดอย่าง นึ่ง นะ ตี้จะต้องคว่ำบาตรนี่นะ เป๋นจาใดเถิงต้องคว่ำบาตรนี่นะ สาเหตุตี้ต้องคว่ำบาตรนี่คือ นึ่ง ขวนขวายเปื้อหื้อภิกษุตังหลายเสื่อมลาภ สอง ขวนขวายเปื้อหื้อภิกษุตังหลายเสียหาย สาม ขวนขวายเปื้อหื้อภิกษุตังหลายอยู่บ่ได้ สี่ ด่าเปรียบเปรยภิกษุตังหลาย ห้า ยุยงหื้อสงฆ์แตกกั๋น หก กล่าวติเตียนพระพุทธเจ้า เจ็ด กล่าวติเตียนพระธรรมเจ้า แปด ติเตียนพระสังฆเจ้า อันนี้จะต้องได้รับก๋านคว่ำบาตรเนาะ เมื่อพระองค์รับสั่งหื้อสงฆ์ทั้งหลายคว่ำบาตรเจ้าวัฏลิจฉวี สงฆ์ตังหลายก็ดำเนินก๋าน เปื้อบ่หื้อเป๋นเยี่ยงอย่าง โดยสมมุติพระสงฆ์ตี้มีองค์ความฮู้ฉลาดฮู้ ประกาศท่ามก๋างสงฆ์ว่า ขอสงฆ์ตังหลายจงฟังคำข้าพเจ้า ยักเข ภันเต สังโฆ เอกเนาะ บัดนี้เจ้าวัฏลิจฉวี ได้โจทย์ท่านทัพพมลบุตรโดยศีลวิบัติอันบ่มีมูล ถ้าความพร้อมพรั่งของสงฆ์เถิงตี้แล้ว สงฆ์พึงคว่ำบาตรแก่เจ้าวัฏลิจฉวี คืออย่าได้คบกับสงฆ์ นี้เป๋นบัญญัติก๋านคว่ำบาตร คือบ่หื้อคบกับสงฆ์ ชอบแก่ท่านผู้ใด ท่านผู้นั้นนิ่งเฉย บ่ชอบแก่ท่านผู้ใด ผู้นั้นพึงพูดขึ้นมา เมื่อบ่มีใผแย้ง ก็เป๋นอันว่าสงฆ์ตังหลายมีมติ คว่ำบาตรเจ้าวัฏลิจฉวี เมื่อพระสงฆ์ตังหลายประกาศคว่ำบาตรแล้ว บ่มีผู้ใดมาทักท้วง คณะสงฆ์ตึงหมดก็มีมติเป๋นเอกฉันท์ คว่ำบาตรเจ้าวัฏลิจฉวี ท่านผู้ฟังญาติโยม แม้แต่พระอรหันต์ก็ยังถูกฆราวาสกล่าวหา เป๋นนับประสากับอย่างเฮาสมมุติสงฆ์เนาะ นับประสาอย่างกับเฮาปุถุชนคนธรรมดา บ่าเดี่ยวมันกล่าวหากั๋น มันจะไปอู้สองหน้าหรอก พิมพ์เฟซพิมพ์ไลน์ปู้น ระบายไปว่าไป ไปนับหยังคนเดินดินธรรมดาเนาะ จะป๊นกำครหานินทา ถ้ามีหน้าตี้ก็ต้องเกียม ต้องเกียมโดน บ่เยียะหยังเหียเลย มันตึงบ่โดนหยัง ถ้าเฮาลงมือทำ มันตึงมี ถ้ามันมีก็แสดงว่าก๋านงานมันเริ่มเคลื่อนไป ยิ่งมีอุปสรรค ยิ่งมีปัญหา ก็แสดงว่าก๋านงานนั้นเฮาได้ทำแล้ว เนาะ ศรัทธาญาติโยมตังหลาย แต่หน้าตี้ของเฮา อันเป๋นพุทธศาสนิกชนเนี่ย บ่าเดี่ยวมันเป๋นยุคข้อมูลข่าวสาร อย่างตี้ว่าน่ะ มันไปเถิงมือเลยอะ ไปเถิงบ้านเลยอะ อย่างข่าวตี้ว่าเลขหวยเนี่ย ขอโต้ษเน่อ ว่าเหียหน้อย เอามาแชร์กั๋น เลขหวยว่ามันตรงกับคะแนนตี้เปิ้นเลือกตั้ง อันนี้มันบ่เกี่ยวกับก๋านเมืองหยังนะ แต่เอาปัญญาหื้อโยมอะ ตี้ไหนได้เป๋นข่าวป๋อม นั่นเต๊อะ หาว่าเลขรางวัลตี้ 1 ถูกกับ ตรงกับคะแนนพรรคก๋านเมืองพรรคนั้น เลขสามตั๋วถูกต้องกับคะแนนพรรคนี้ เอาไปเอามาป๋อม เนี่ย มันบ่ตองเหียก่อนนะ คนเฮาถ้าบ่ได้พิจารณาก็จะเจื้ออย่างอั้นแต๊ บ่ผ่อดีๆ บ่ผ่อถี่ๆ เนาะ กั๋วจะมาแก้ข่าวเนี่ย โอ้ เอาไปลงช่องน้อยๆ ต๋อนตี้มันเป๋นเรื่องเป๋นหยังมา ตั๋วหนังสือใหญ่ บ่เล่นเนี่ย หน้านึ่งเลย แต่ลงขอโต้ษปู๊น ไปอยู่มุมโฆษณาปู๊น อันนี้เปิ้นหื้อขอโต้ษ 30 วันเน่อ ไปลงแผ่นน้อยๆ สี่เหลี่ยมน้อยๆ เอาไปอยู่ตวยมุมหน้าโฆษณาปู๊น มันไปจะไปอ่าน เนาะ เฮาในฐานะตี้เป๋นจาวพุทธ เฮาจะต้องตั้งสติหนักแน่น แล้วก็เฮ่งสร้างความดีกั๋นต่อไป แถมอย่างนึ่งตี้เฮาควรตระหนักก็คือ เฮาเป๋นจาวบ้านเนี่ย เฮาเป๋นฆราวาสเนี่ย เฮาบ่ควรไปติฉินนินทากั๋น พระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์นี่ เฮาจะไปกล่าวร้ายเปิ้น แต๊บ่แต๊ ถ้ามันแต๊ เฮาก็จะไปพิจารณาก่อน เฮาจะไปใส่ความ เฮาจะไปขยายความ อย่างตี้ว่าน่ะ ลิงตี้มันเป๋นแผลน้อยๆ เนี่ย มันจะหลบไปแยกจากหมู่ แต่ถ้ามันมาตวยหมู่นี่ เจ้าหมู่มันก็จะเปิดแผลแล้วเน่อ เอาเปี๊ยะลิงแหมตั๋ว ตั๋วนั้นก็จะตี๋ผ่อแผล แผลก็ฉีก เอาไปหื้อลิงแถมตั๋ว ลิงตั๋วนั้นก็ฉีกแผลแหม ว้าว้าว้าวาก เลือดอาบต๋ายไปเหีย บางสิ่งบางอย่างก็เหมือนเดียวกั๋น นิดๆ หน่อยๆ มันจะเป๋นบาปติดตั๋วเฮานา จะไปสนุกปากอย่างเดียวนา จะไปสนุกมืออย่างเดียว จะไปแชร์อย่างเดียวนา อันเขี่ยๆ หยาดๆ เนี่ย ตั้งสติเหียก่อน ก่อนจะก๊อปมาลง ก่อนจะมาแชร์ ก่อนจะพิมพ์ข้อความ ก่อนตี้จะกดหันด้วย ถ้าเฮากดหันด้วย เฮาก็ทำกรรมไปนึ่งแล้วนะ อย่างเปิ้นขีดคะแนนเลือกตั้งนี่ก่ะ วันนี้เฮากดหันด้วยสิ่งตี้มันบ่ดีกี่ครั้ง ครบห้าครั้ง ครบ 10 ครั้งก็สะสมไปเรื่อยๆ หันก่อตี้เปิ้นขีดคะแนนเลือกตั้งอะ หนึ่ง สอง สาม สี่ ถ้าครบห้าก็ขีดทับ วันนี้เฮาขีด เฮากดแชร์ อันตี้มันบ่ใจ้ของจริงอะ มันบ่ใจ้สาระ มันบ่ถูก มันไปกล่าวหาคนนั้น แชร์ด้วยความสะใจ๋พ่องหยังพ่องเนี่ย เฮาทำกรรมโดยตี้เฮาบ่ฮู้ตั๋วนา ศรัทธา ระวังไว้ เฮาบ่มีโทรศัพท์ แต่ก่อนเฮาก็บ่ใจ้เดือดร้อนหยังลู โทรศัพท์รุ่นใหม่นี่มันอันตรายเน่อ ไลน์นี่นะ อันตรายนะ บ่เป๋นไลน์นะ เฮาเอามาใจ๊หื้อมันมีประโยชน์ อ้าว แล้วตุ๊เจ้าอู้อย่างอี้ ตุ๊เจ้าบ่มีกา มี แต่เฮาเอาไปใจ๊ประโยชน์หรอก ถ่ายรูปกิจกรรมนั่น แต่ก่อนนี่ กล้องนี่เอาสะปาย กล้องตั๋วใหญ่ๆ นี่มันเทอะทะ มันบ่เปิง เอา ไปทำกิจกรรมหั้นนี้นั่น ถ่ายฮูปถ่ายหยัง เอาส่งหื้อโยมผ่อ โยมอนุโมทนา ได้บุญไปเนี่ย ได้เรื่องปัตตานุโมทนา นี่ โยมเองเขาก็กิ๋นตานตี้ไหน ทำบุญทำความดีอะหยังตี้ไหน เอามาเปียะมาผ่อหื้อกั๋นก้า อันตี้มันบ่ดีจะไปเอามาหื้อผ่อเยียะหยัง มันบ่คุ้มกั๋นเน่อ ศรัทธาเน่อ จะไปเอาสนุกปากสนุกมือ ไปแชร์ แชร์ แชร์ แล้วก็เถิงตี้นี้มาเนี่ย อย่างตี้ว่าเนี่ย ตั้งสติดีๆ นะ มีสติก๋ำกับอยู่ตลอดเวลาก้า ศรัทธาญาติโยมตังหลาย จีวิตเฮาเถิงจะบ่ต้องกังวล จีวิตเฮาเถิงจะแจ่มใส และเฮาก็สามารถสร้างสรรค์สิ่งดีๆ แก่โลก สร้างสรรค์สิ่งดีๆ หื้อข้อมูลดีๆ มันไปตี๋ข้อมูลบ่ดีเนี่ย ท่านตังหลาย เหมือนกับควันไฟบ่าเดี่ยวนี้ก่ะ ก็มันเหมือนข้อมูลตี้เฮาส่งไปตางอากาศนี่ก่ะ ถ้าเฮาข้อมูลดีๆ มา เหมือนฝนตกมา ลมปึ้งไป เฮาก็ส่งข้อมูลดีๆ หื้อมันไปไล่ข้อมูลบ่ดี อีกอะ อันนี้ตังบ่ดีกับบ่ดี มันก็หมักหมมอยู่นี่ มันก็บูดก็เน่า มันก็เละเทะอยู่นี่ก่ะ ศรัทธาญาติโยมตังหลาย จีวิตของสมณะนี่นะ มันเป๋นจีวิตตี้ปลอดกังวลเนาะ จากเรื่องไร้สาระ องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงได้ตรัสสอนพุทธศาสนิกชน พุทธบริษัท หื้อตั้งอยู่ในความดี จีวิตฆราวาสนี่บางทีมันอาจจะคับแคบพ่อง มันยากตี้จะปฏิบัติ แต่เฮาตังหลายเป๋นเจ้าบ้าน เป๋นคฤหัสถ์ เป๋นนึ่งในจ๋ำนวนพุทธบริษัท เฮาก็จะต้องมาทบทวนนะ เฮาจะต้องจ้วยกั๋นจักนำจิตใจ๋ ยกจิตยกใจ๋เนาะ ฝึกฝนอบรมตั๋วเอง แล้วก็แป๋งตางแห่งอริยะเจ้า ตี้ครูบาอาจ๋ารย์เจ้าตังหลายเปิ้นได้ดำเนินมาก่อนนะ แล้วสุดท้ายในวัฏสงสารนี้ เฮาจะมีโอกาสได้ปะได้ปบแสงสว่างในตางพุทธศาสนา เพียงแต่เฮาได้หันพระ มันก็เป๋นมังคละมงคล สมณานัญจะทัสสนัง ได้หันพระเป๋นมังคละมงคล นี่ คนตี้เปิ้นจะมีจีวิตตี้บริสุทธิ์บริบูรณ์ได้นี่ ก็จะต้องฝึกฝนอบรมตั๋วเก่า ก๋ายวาจ๋าใจ๋หื้อดี เป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย ถ้าว่าเป๋นครูบาอาจ๋ารย์พระสงฆ์สามเณรก็ประพฤติปฏิบัติหื้อเหมาะสม เป๋นเนื้อนาบุญของศรัทธานะ เป๋นตี้ฝึกฝนปฏิบัติ อันนี้ศรัทธาญาติโยม ต๋อนตี้เล่าตะกี้เนาะ เอาละ วันนี้คงจะได้แถมสองต๋อน ยังมีแหมอยู่นะ ปะโธ่ มีแหมอยู่ วันพูกถ้าบ่ได้เล่าก็คงจะต้องไปวันศุกร์ปู้นนะ ม่วนเหมือนกั๋นเนาะ เรื่องของต้านทัพพมัลลบุตรนี่ ต้านทัพพมัลลบุตรนี่ ต้านก็ปะเรื่องราวต่างๆ จ๋นมาเถิงเรื่องตี้ถูกเจ้าวัฏลิจฉวีกล่าวหา ว่าได้ล่วงละเมิดมเหสี ต่อมาก็มีก๋านสอบสวนก็ปบว่าบ่เป๋นความจริง คณะสงฆ์ก็เลยคว่ำบาตรเจ้าวัฏลิจฉวี ตกเมื่อเจ๊าพระอานนท์เถระเจ้าก็ไปบอกแจ้งข่าวนี้แก่เจ้าวัฏลิจฉวี ทันทีตี้เจ้าวัฏลิจฉวีฮู้ข่าวว่าพระสงฆ์คว่ำบาตร เถิงกับตกตึงยืน สลบเลย ญาติโยมตังหลาย ฮวบฮาบลงหั้น ขณะตี้หั้นก็สักกำก็ฟื้นขึ้นมา หมู่บรรดาอามาตย์ญาติตังหลายของพระองค์ก็ปากั๋นปลอบใจ๋ว่าบ่ต้องไปเสียอกเสียใจ๋หยัง เพราะเฮา จะเยียะหื้อพระพุทธเจ้ากับพระสงฆ์นี่เลื่อมใสหื้อได้เนาะ เจ้าวัฏฏลิจฉวีพร้อมกับลูก พร้อมกับมเหสี ตลอดจ๋นเถิงบรรดาอามาตย์ตังหลายปากั๋นลอ บ่ากองฮู้ข่าวว่าโดนคณะสงฆ์คว่ำบาตร ปากั๋นเข้าไปวัดเลย แห่แหนแต๋นแต๊เข้าไป ยกขโยงไป กำนั้นหมอบหัวแทบพระบาทพระพุทธเจ้า เอาหัวนี่ไปแนบพระบาทเลย อ้อนวอนว่า ภันเต ข้าแด่พระองค์ ข้าพระองค์ผิดแล้วด้วยความโง่เขลา โดยก๋านกล่าวหาต้านทัพพมลบุตร นับว่าเป๋นความผิดอันมหันต์ เป๋นความผิดตี้ใหญ่หลวง ขอพระองค์ทรงอนุญาตยกโต้ษหื้อข้า เปื้อก๋านสำรวมระวังในก๋านต่อไป นะ กาเยนะ วาจายะ วา เจตสา วา พุทเธ ธัมเม สังเฆ กุกัมมัง ปะกะตัง มะยายัง เอียกะ พระพุทธเจ้าพระองค์ก็ตรัสว่า โอ้ ดูก่อนเจ้าวัฏฏลิจฉวี พระองค์ได้ทำผิดด้วยความโง่เขลา โดยอกุศล แต่มีความสำนึก ตถาคตยกโต้ษหื้อ ต่อจากนั้นพระพุทธเจ้าพระองค์ก็รับสั่งหื้อภิกษุตังหลายหงายบาตร นี่ คว่ำบาตรแล้วก็ต้องหงายบาตร คือหื้อไปมาหาสู่เหมือนเดิม ต๋อนคว่ำบาตรนี่คือบ่ไปบิณฑบาตแล้ว คือบ่ไปสนทนา บ่ไปอู้ไปจ๋า บ่ไปหยังแล้ว หมู่บรรดาเจ้า หมู่บรรดา หมู่อำมาตย์เขาก็บ่ได้ใส่บาตร เอ๊ะ มันเป๋นอะหยังแปลกๆ มันก็กดดันพญาเจ้าเมืองเนาะ อันนี้ก็เลยมาสารภาพอย่างเอี้ย ขณะนี้ท่านกำลังฟังสถา